2019년 기해년 새해가 밝았습니다. 황금돼지의 해적 여러분, 각 가정에 정말 황금돼지가 불러 들어오는 그런 한 해가 되기를 바라보겠습니다. 네, 종소리가 울려 퍼지고 있고요. 네, 2019년의 시작을 종소리가 널리 널리 울려 퍼지고 있습니다. 네, 지금 내리고 있는 게 눈이 아니라요, 여러분. 종입니다, 여러분. 이 축제를 더욱 아름답게 만들어주고 있죠. 자, 2019년의 시작이 좋으면 끝도 좋겠죠. 네, 계속해서 종소리가 울려 퍼지고 있습니다. 네, 희망의 종, 사랑의 종,